สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์อิมุสุสวัสดีเอฟซีทั่วโลกเด้อ อยู่นำมือผมนี่คือปลาไหลเผือก ต้นปลาไหลเผือกเป็นลักษณะนี้นะพี่น้องเด้อ ผมเอามาปลูกไว้กำลังสิขึ้น พี่น้อง กำลังสิใหญ่ขึ้นจักหน่อย ต้นปลาไหลเผือกมีประโยชน์หยัง เฮ็ดหยังได้ ซ่อยหยังได้ ตาเสน่ห์ สำหรับท่านใดเป็นฝีในปอด ฝีภายใน ฝีภายนอก เอาไปต้มอยู่ต้มกินนะพี่น้องเด้อ แต่ต้องเอาไปเข้ากับยาตัวอื่นเด้อ จะมีประสิทธิภาพ เป็นฝีภายในของท่านจะบรรเทาเบาบางหรือดีขึ้น ตาเสน่ห์ กินสมุนไพรมันสิบ่เฮ็ดให้ไตเสื่อม ไตพัง ไตวายบ่ มันบ่เฮ็ดให้ไตเสื่อม บ่ให้ไตวายดอกพี่น้องเอ๋ย สมุนไพรส่วนมากจะบ่ค่อยมีผลข้างเคียง ถ้าท่านกินแล้วย้านไตเสื่อม ไตพัง ไตวาย กะบ่ต้องกินนะพี่น้องเด้อ กะปล่อยให้ท่านเป็นฝีภายในต่อไป ถ้าท่านย้านเนาะพี่น้องเนาะ สำหรับท่านใดที่บ่ย้านไตเสื่อม ไตพัง ไตวาย กะลองกินเบิ่งเด้อพี่น้องเด้อ ไผเป็นฝีภายใน ต้มกินไปประมาณจักสองสามหม้อ เป็นฝีในปอด ฝีภายในของท่านจะบรรเทาเบาบางหรือดีขึ้นหรือหาย หรือถ้าท่านใดเป็นฝีภายนอก เป็นแล้วเซา เซาแล้วเป็น เป็นแล้วเซา เซาแล้วเป็น บ่จบบ่สิ้นจักเทื่อนะ มันจะลามเข้าไปอยู่ภายใน มันจะกลายเป็นฝีในตับ ในปอด ในลำไส้เฮานะพี่น้องเนาะ ให้ท่านเอาส่วนรากของต้นปลาไหลเผือกนี่เด้อ ไปฝนใส่น้ำมะนาว แล้วเอาไปทาบริเวณปากแผลที่เป็นฝี ประมาณสองสามมื้อ ฝีของท่านจะยุบลง ยุบลงแล้วก็หาย มันจะไปถอนรากถอนโคน มันจะบ่ให้เป็นฝีอีกต่อไปนะพี่น้องเนาะ ฝีเฮาก็บ่เข้าภายใน ฝีเฮาก็บ่เป็นในปอด บ่เป็นในตับ เฮาก็ปลอดภัยจากโรคภัยเนาะพี่น้องเนาะ สำหรับท่านใดเชื่อเด้อ เฮ็ดลองเบิ่ง ท่านใดบ่เชื่อก็บ่ต้องเฮ็ดเนาะพี่น้องเนาะ รากของเพิ่นยังสามารถช่วยไปบำรุงกำลังในพี่น้องเอ้ย นี่รากของเพิ่นอยู่ใต้ดินนะ แต่ว่าต้นของผมมันบ่ใหญ่นะพี่น้องนะ นี่ต้นน้อยๆ นี่ ผมกำลังเอามาปลูกไว้ บำรุงกำลังท่านชายได้นี่ แก้อ่อนเปลี้ยเพลียแรง ซ่อยเสริมสร้างร่างกายให้แข็งแรงนะพี่น้องเนาะ สำหรับท่านชายที่เกิดเหิงเกิดนาน มันอ่อนเปลี้ยเพลียแรง น้องชายบ่ทำงาน เอาไปเข้ากับยาตัวอื่น รากปลาไหลเผือก โด่บุรุล้ม กำลังเสือโคร่ง แล้วก็เถาวัลย์เปรียง กำแพงเจ็ดชั้นหมดนะ เอาไปต้มอยู่ต้มกิน จะบำรุงกำลังได้อย่างดี เพิ่นจะบำรุงเลือดพร้อมได้พี่น้องเอ๋ย แม่นไผเคยกินเคยใช้แนวใดก็คอมเมนต์มาบอกกันได้เด้อพี่น้องเด้อ เพิ่นยังอยู่ในตำรับยาสามรากเด้อนี่เด้อ ช่วยถอนพิษเบื่อเมาได้พี่น้องเอ้ยนี่ ถอนพิษเบื่อเมา ถอนพิษยาเสพติดได้อย่างดีเด้อ ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าพลาดเชื่อผมเด้อ ให้ท่านศึกษาเพิ่มเติมก่อน จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ